การผูกข้อต่อแขนนะครับ เป็นธรรมดานะครับเนาะ ทางฝ่ายเจ้าบ่าวแห่มาสู่บ้านเจ้าสาวก็ต้องไปผูกกับลูกเขยก่อนนะครับเนาะ ผูกกับลูกเขยหลานเขยก่อนนะครับ ผมเป็นฝ่ายมาหาเด้ เพราะว่าผมเป็นคนมาหาเด้ ก็ต้องผูกเอา แล้วผูกเอาผมก่อนเนาะ ผมสิได้ไปกินข้าว ครับ ครับ ปู่กับย่า ปู่กับย่า ตากับยายนะครับ มาผูกเอาลูกเขยหลานเขยก่อนนะครับ ผูกเอาลูกเขยหลานเขยนะครับ ขันใหญ่ โอ้ เพิ่นให้ใส่กล่อง เออ น้องเดิงจดเลย จดเลย เข้ามาผูกเอาลูกเขยเนาะ พ่อใหญ่ตีก็บ่ค่อยดีนะ เป็นทำไม เอาตัวพ่อใส่ไมค์ตัวนี้ก็ได้ครับ ใส่ไมค์ตัวนี้ อ้าว ขณะนี้ก็นะครับ ฉะนั้นขอให้พี่น้องทางฝ่ายเจ้าสาวนั้นเตรียมไว้เลยครับเด้อ เตรียมไว้ อ้าว พ่อตาพันบาทเด้อครับเด้อ พ่อตาพันบาท กระซิบออกก็ได้ครับ กระซิบออกก็ได้ บ่ต้องออกเนาะ อ้าว นี่แม่ยาย 2,000 พ่อตา 1,000 อ้าว พี่น้องก็เตรียมไว้เลยครับเด้อ ค่อยลำเลียงกันเข้ามา โอ้ ท่านนายกก็มาเนาะ อ้าว สวัสดีครับ อ้าว ขอเชิญข้างในเลยครับเด้อ จะไปปุ๊บปุ๊บไป อ้าว ยายมอนเข้ามาเลยครับเด้อ อ้าว นี่ยายมอน ยายมอนก็ 1,000 บาท อ้าว ขอให้ลูกให้หลานเจริญเจริญเด้อ ทำมาค้าขึ้น ให้ร่ำๆ รวยๆ กันขึ้นไปหลายๆ พุ้นละ อย่ากินอย่าใส่หรอกครับเนาะ พวกเราก็ยกมือไหว้ ยกมือไหว้ขึ้น เออ นั่นน่ะ ไปตรงนะ นี่ยาย ยายบ้าน โอ้ ยายน้องเตยบ้านโนนสะอาด โอ้ ยายา เออ ยายา อ้าว เห็นก็ได้มาฮอด เออ ยาชัยภูมิเนาะครับเนาะ โอ้ เห็นก็มาฮอดแล้วเด้ล่ะ อ้าว ดีใจเด้อ ดีใจ อ้าว ผูกคอต่อแขนหลานเขยก็ 1,000 บาท 1,000 บาท ยาน้องเตยเด้อ เออ มาแต่จังหวัดชัยภูมินะครับเด้อ ยาน้องเตย มาจากจังหวัดชัยภูมิ เฮาพุ้นน่ะ ไกลอยู่ครับ แบงมืออย่าบังหน้า ใบแดงอยู่ ใบแดงอยู่ ต่ำอย่างเงี้ย ต่ำอย่างเงี้ย ให้นายกเขาเจ็บเอาเลย เพราะต่ำอย่างเงี้ย ต่ำเลยเดี๋ยว อ้าว ต่อไปก็ท่านนายกโรงพยาบาลเฮาเลยครับเด้อ นายกสมบูรณ์ ศรีธรรม นายกโรงพยาบาลของเฮา เพิ่นก็ได้มาผูกคอต่อแขนเอาลูกเขยหลานเขย โอ้ ขอบคุณหลายๆ เลยครับเด้อ ให้นายกเจริญเจริญ ก็ลูกหลานก็เจริญนำกัน เออ เออ ต่อไปก็ยาน้อย จอย โอ้ มาซอยกัน ผูกเอาลูกเขยหลานเขย 500 อ้าว นี่แม่ยายเด้ แม่ยาย แม่ยาย 2,000 แม่ยายนี่ผมว่าเป็นหมู่เจ้าสาวอยู่แล้วครับ โอ้ ก็แม่นนะครับ บ่ทันเฒ่าทันแก่แล้วครับเนาะ แม่ยาย 2,000 บาท อ้าว พี่น้องผู้ที่มาผูกเอาลูกเขยหลานเขยก็เตรียมไว้เลยครับเด้อ เข้ามาเรื่อยๆ อ้าว นี่ก็ญาชัยภูมิ มาอีกไหมละ โอ้ มาหลายคนอยู่เนาะครับเนาะ